비가 오는 날이면 저는 아직도 오래된 고무 냄새와 기름 냄새를 먼저 떠올립니다. 창문을 두드리던 빗소리와 마당 끝 처마 밑에서 들리던 아버지의 낮은 기침소리도 함께 생각납니다. 그날은 하루 종일 비가 내리던 초여름이었습니다. 밖에 나가 뛰어놀 수도 없고 친구를 만나러 갈 수도 없어 괜히 마음이 축 처져 있던 날이었습니다. 어린 저는 방 안을 이리저리 서성이다가 마루 끝에 멈춰 섰습니다. 마당 한쪽에는 오래된 자전거 한 대가 세워져 있었습니다. 녹이 조금 슬었고 바퀴바람도 빠져 있었습니다. 형이 타다가 작아져서 더는 타지 않던 자전거였습니다. 안장은 군데군데 헤어졌고 손잡이 고무는 닳아 있었습니다. 그 자전거를 바라보던 저에게 아버지가 말씀하셨습니다. 심심하면 이거 한번 고쳐볼래? 저는 눈을 크게 뜨고 아버지를 바라봤습니다. 고장난 물건은 새 것으로 바꾸는 줄만 알았지 고쳐서 다시 쓸 수 있다는 생각은 해본 적이 없었습니다. 아버지는 웃으며 처마 밑으로 저를 불렀습니다. 빗물이 처마 끝에서 일정한 간격으로 떨어지고 있었습니다. 똑, 똑, 똑. 그 소리가 이상하게도 마음을 차분하게 만들었습니다. 아버지는 작은 공구 상자를 가져오셨습니다. 뚜껑을 열자 스패너와 드라이버, 이름 모를 나사들이 가지런히 들어 있었습니다. 오래 쓴 도구들이었지만 모두 깨끗하게 닦여 있었습니다. 아버지는 먼저 바퀴를 만져보시더니 바람이 완전히 빠졌다고 하셨습니다. 그리고 펌프를 가져와 제 손에 쥐어주셨습니다. 천천히 해라. 급하게 하면 더 힘들다. 저는 두 손으로 펌프 손잡이를 눌렀다 올렸다 했습니다. 처음에는 잘 되지 않았습니다. 힘만 들어가고 바람은 들어가는 것 같지 않았습니다. 얼굴이 금세 빨개졌습니다. 그러자 아버지가 뒤에서 제 손을 감싸며 리듬을 알려주셨습니다. 너무 세게 누르지 말고 일정하게 하라고 하셨습니다. 신기하게도 그 말을 듣고 다시 해보니 펌프가 훨씬 부드럽게 움직였습니다. 빗소리는 여전히 지붕 위를 두드리고 있었습니다. 마당의 흙냄새가 젖은 공기와 함께 올라왔고 어디선가 개구리 우는 소리도 들렸습니다. 저는 자전거 바퀴가 조금씩 단단해지는 것을 손끝으로 느끼며 묘한 즐거움을 느꼈습니다. 아무것도 하지 못하는 비 오는 날이라고 생각했는데 어느새 제 손으로 무언가를 바꾸고 있었습니다. 바퀴에 바람을 넣고 나니 이번에는 체인이 문제였습니다. 체인이 자꾸 빠져 있었고 검은 기름이 잔뜩 묻어 있었습니다. 저는 뒤로 한 걸음 물러났습니다. 손에 묻을까봐 싫었던 것입니다. 아버지는 말없이 낡은 수건 하나를 건네셨습니다. 손 좀 더러워져도 괜찮다. 씻으면 된다. 그 한마디가 이상하게 오래 남았습니다. 저는 조심스럽게 체인을 잡았습니다. 차갑고 미끈했습니다. 아버지는 페달을 천천히 돌리며 어디에 걸어야 하는지 보여주셨습니다. 저는 옆에서 체인을 맞춰 끼웠습니다. 몇 번은 다시 빠졌고 손가락에 검은 기름이 묻었습니다. 그래도 조금씩 제자리를 찾아갔습니다. 아버지는 크게 칭찬하지도 서두르지도 않으셨습니다. 다만 제가 할 수 있도록 기다려 주셨습니다. 제가 실수하면 다시 해보라고 하셨고 잘 되면 고개만 한번 끄덕이셨습니다. 어린 저는 그 고개 끄덕임 하나가 참 좋았습니다. 괜히 가슴이 든든해졌습니다. 잠시 뒤 자전거는 제법 멀쩡한 모습이 되었습니다. 안장도 다시 조여졌고 손잡이도 닦아 반질반질해졌습니다. 비는 여전히 내리고 있었지만 조금 가늘어졌습니다.
아버지는 마루에 걸터 앉아 숨을 고르셨고 저는 자전거를 한참 바라봤습니다. 아까까지 낡고 쓸모없어 보이던 것이 다시 움직일 준비를 하고 있었습니다. 아버지는 주전자에 담긴 보리차를 따라 제게 건네셨습니다. 미지근한 보리차는 비 오는 날과 잘 어울렸습니다. 우리는 잠시 말없이 처마 밖을 바라봤습니다. 빗줄기 너머로 마을길이 희미하게 보였습니다. 흙길 위로 작은 물길이 생겨 천천히 흘러가고 있었습니다. 고장 났다고 다 버리는 건 아니다. 아버지가 조용히 말씀하셨습니다. 저는 그때는 자전거 이야기인 줄만 알았습니다. 그래서 고개를 크게 끄덕였습니다. 새 것을 사는 것보다 고쳐 쓰는 게 낫다는 뜻으로만 들렸습니다. 어린 마음엔 그 정도로 이해하면 충분했습니다. 하지만 세월이 흐르며 저는 그 말이 자전거 이야기만은 아니었다는 걸 알게 되었습니다. 사람의 마음도 그렇고 관계도 그렇고 삶도 그렇다는 걸 조금씩 배웠습니다. 삐걱거린다고 끝난 것이 아니고 낡았다고 쓸모없는 것이 아니었습니다. 바람이 빠졌다면 다시 넣으면 되고 풀린 나사는 천천히 조이면 되었습니다. 손에 기름이 좀 묻더라도 시간을 들여 다시 움직이게 만들 수 있었습니다. 살다 보면 저 자신이 낡은 자전거처럼 느껴질 때가 있었습니다. 기운이 빠지고 어디선가 삐걱거리고 괜히 초라해 보이는 날들도 있었습니다. 그럴 때마다 저는 그 비 오는 날을 떠올렸습니다. 아버지의 느린 목소리, 처마 끝에서 떨어지던 빗방울, 그리고 제 손으로 다시 굴러가게 만든 자전거 한 대를 말입니다. 생각해보면 인생은 아주 대단한 말보다 그런 조용한 오후에 배운 것들로 오래 버티는지도 모르겠습니다. 누군가 재촉하지 않고 기다려준 기억, 실수해도 다시 해보라고 말해준 목소리, 더러워진 손은 씻으면 된다고 웃어주던 얼굴, 그런 것들이 사람을 오래 따뜻하게 만듭니다. 지금도 비가 오는 날이면 창가에 잠시 서 있게 됩니다. 젖은 공기를 맡고 있으면 마음 한쪽이 차분해집니다. 그리고 어딘가에서 공구상자 뚜껑 여는 소리가 들리는 듯합니다. 그 소리 뒤에는 늘 아버지가 계십니다. 말수는 적었지만 손으로 많은 것을 가르쳐 주셨던 분입니다. 오늘 하루도 혹시 조금 지치셨다면 너무 서둘러 고치려 하지 않으셔도 됩니다. 바람 빠진 바퀴처럼 잠시 쉬어가도 괜찮습니다. 천천히 한 번에 하나씩 살펴보면 됩니다. 삶은 생각보다 오래 우리를 기다려줍니다. 창밖에 비가 내린다면 그 소리를 잠시 들어보셔도 좋겠습니다. 어린 날의 처마 밑처럼 오늘 밤도 조용히 지나갈 것입니다. 그리고 내일이 오면 다시 천천히 앞으로 나아갈 수 있을 것입니다. 편안한 밤 되십시오.